오늘은 곰 아저씨와 도토리 책을 읽어볼 건데요. 준비됐나요? 뭐야? 겉바퀴 목소리잖아. 준비됐나요? 준비됐다고? 그러면 시작해볼까? 곰 아저씨와 도토리. 아이고, 미안. 어이, 뭐야? 이거 첫 번째가 아닌데. 맨 끝이장. 곰 아저씨와 도토리. 숲속 마을에 가을이 왔어요. 나무마다 울긋불긋 단풍잎 들었지요. 꼬마 다람쥐 다롱이가 나무 그루터기에 앉아 도토리를 오독오독 맛있게 먹고 있었어요. 먹고 있었어요. 냠냠 맛있다. 그때였어요. 어디선가 우적우적 소리가 들렸어요. 이게 무슨 소리지? 다롱이는 귀를 쫑긋 세우고 이리저리 살펴봤어요. 이게 무슨 소리지? 저쪽 나무 덤불 사이에 곰 아저씨가 보였어요. 곰 아저씨 안녕하세요. 다롱이가 곰 아저씨에게 인사를 했어요. 안녕 다롱아. 곰 아저씨는 쉬지 않고 열매를 우적우적 먹고 있었어요. 다롱이가 걱정스럽게 말했어요. 곰 아저씨 배가 뻥 하고 터질 것 같아요. 걱정 마. 오늘은 저 나무 열매까지 다 먹어야 해. 왜요? 곧 겨울잠을 자야 하니까 말이야. 근데 엄마, 봄 다음에 여름 아니에요? 그렇죠. 근데 왜 여기는 곧 겨울잠을 자야 하니까 말이야. 이렇게 써 있을까요, 여러분? 지금 가을 아닐까요? 가을일까? 맞다. 가을이다. 가을. 봐봐요. 숲속 마을에 가을이 왔어요. 맞아요. 안녕하세요. 미안해요. 안녕. 엄뇸뇸. 배가 또 터질 것 같아요. 곰 아저씨는 빙글빙글 방실방실 웃으며 말했어요. 빙그르르 잼 방실방실 신난다. 뭐 하는 거지? 나도 겨울이 오기 전에 도토리를 많이 둬야지. 내가 도토리가 많은 곳을 알고 있지. 곰 아저씨가 어깨를 으쓱 대며 말했어요. 거기가 어딘데요? 다롱이가 눈을 쪼롱쪼롱
빛나요. 빛났어요. 거기가 어딘데요? 거기가 어딘데요? 나를 따라와. 내 술래에 올라타렴. 다롱이는 덜컹대는 곰 아저씨를 술래를 타고 달렸어요. 차, 열기란다. 우와, 도토리가 산처럼 쌓여 있잖아. 우와, 여러분 이거 봐봐요. 이거 진짜 어디서 다 떨어진 걸까요? 우와, 여기요. 우와, 진짜 맛있는 도토리가 많다. 우와, 진짜 많다. 끼우, 신난다. 우와, 이게 얼마만이야. 우와, 다롱이는 부지런히 도토리를 술래에 실었어요. 곰 아저씨도 도와주지요. 영차 곰 아저씨 도토리가 정말 많았어요. 이게 다 곰 아저씨 건가 봐요. 하하, 다롱이가 신났구나. 어느새 하늘이 어둑어둑해졌어요. 해졌어요. 어둑어둑해졌어요. 어둑어둑해졌어요. 다롱아, 이제 집으로 갈 시간이야. 내 도토리 부자가 되어요. 히히. 다롱이는 도토리가 가득 달긴 수레에 올라탔어요. 와, 재밌겠다. 이렇게 높은 데인데. 이게 엄청 많은지 아까보단 그래도 조금이다. 이 곰 아저씨보다 키가 더 커졌어요. 이게 뭐야? 우와, 이거리 언제까지 겨울이 끝나고 겨울 그 다음 날에도 먹을 수 있겠다. 이제 밖으로 안 나가고 놀이터냐 이런 데를 갈 때만 다람쥐 유치원에 갈 때, 놀이터 갈 때, 소풍 갈 때만 나가고, 다른 거 할 때는 다 집에만 있어야겠다. 배고플 때만. 히히. 아유, 떠들떠들하네. 그래도 빨리 가자. 히히. 다음 날, 다롱이는 곰 아저씨를 만났어요. 곰 아저씨, 어제 준 도토리로 만든 파이예요. 달콤한 냄새. 다롱이와 곰 아저씨는 단풍나무 아래에 앉아 파이를 맛있게 나눠 먹었답니다. 엄뇸뇸뇸뇸 냠냠냠냠. 끝. 안녕. 그러면 다음 시간에 또 만나요. 안녕. 수원TV.